చైనాలో కొన్ని రోజులుగా భారీ వర్షాలు పడుతున్నాయి. దీంతో చాలా చోట్ల వరద పోటెత్తింది. షాంగ్జీ ప్రావిన్స్ లో వరదల కారణంగా ఓ జ్యువెలరీ షాప్ లో ఉన్న బంగారం, వెండి నగలు కొట్టుకుపోయాయి. దీంతో వాటిని వెతికేందుకు వీధుల్లో స్థానికులు పోటీపడ్డారు. జూలై 25న జరిగిన ఈ ఘటన ఆలస్యంగా వెలుగులోకి వచ్చింది. ఈ ప్రాంతం సముద్ర తీరానికి సమీపంలో ఉంటుంది. ఇక్కడ స్థానికంగా ఉన్న లావో ఫెంగ్జియాంగ్ నగల దుకాణాన్ని ఎప్పట్లాగే ఉదయం సిబ్బంది తెరిచారు. అప్పటికే భారీ వర్షాలతో ఆ ప్రాంతమంతా నీటితో నిండిపోయింది. చూస్తూ ఉండగానే వరద నీరు దుకాణంలోకి చొచ్చుకొచ్చింది. వరద ఉధృతి పెరగడంతో కళ్ల ముందే షాప్లోని నగలు, సేఫ్ బాక్స్ నీళ్లలో కొట్టుకుపోయాయి. వాటిని వెతికేందుకు స్థానికులు పోటీపడ్డ వీడియో సోషల్ మీడియాలో వైరల్ గా మారింది. వరదలో కొట్టుకుపోయిన నగల విలువ 12 కోట్లు ఉంటుందని షాప్ ఓనర్ తెలిపాడు.